กันจ้ะ ป๊าด คักเลยเฒ่า หลังสุดท้าย หมานอยู่เนาะ นี่แต่ปูอ้อยต่อยจ้ะพี่น้อง ป๊าด ป๊าด ตุ่มโยดเลย ตุ่มโยดเลย โอ้ย พี่น้อง คักเนาะเฒ่า อ่ะ ปลาค่อกะหมดเฒ่า คือเย็นเด้ อุ้ย คืออยู่ ป๊าด ตุ่มโยดเลยจ้า ปูเนาะ ปลาค่อเขาเว้ย ป๊า ด โอ้ ลำโยดเลยครับ ตุ่มโยด ตุ่มโยดเลย ปู โอ้ ปูได้สามตัว งาม ค่ะ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา เอฟซีทุกท่าน ฝั่งไทยและฝั่งลาว ที่เข้ามารับชมคลิปเลาะป่ากับสาวนางจ้า มื้อนี้สาวนางก็พาพ่อใหญ่แม่ใหญ่ลงห้วยลงฮ่องคือเก่าจ้า มาหาใส่ตุ่มเนาะ มื้อนี้ลงห้วยลงฮ่อง เสาร์มื้อนี้ก็เสาร์วันที่ 18 มกราคมจ้า 2567 จ้า มาหมายป่า มื้อนี้มาทั้งคำบากเด้อจ้า ไปลุ้นไปชมนำสาวนางเบิ่งจ้า ว่ามื้อนี้สาวนางสิหมานหยังแหน่จ้า แนวกินแลงจ้า มื้อนี้มานอนคืนเนาะ อุ้ย หยังอะเฒ่า เอี่ยน เอี่ยนจ้าพี่น้อง หลังแหลกเนาะ เอา หลังแหลกพี่น้อง เย็นเถอะเฒ่า เย็นสิหลี โอ้ย ปูจ้า ทางนี้มีแต่ ได้แต่ปูเนาะ เป็นนักกล้ามเลยครับ เป็นนักกล้ามเลย ใครอยู่ตุ่มบ่ขาดนะเฒ่า ขาดอยู่ ขาดอยู่ตัวละ เดี๋ยวเด้อ ดึงจังไดเนี่ย ตุ่มขาดเลยเนาะ คือบ่ คือบ่ จัก มันดิ่งๆอยู่ ป๊าด ป๊าด คืออยู่ คืออยู่เฒ่า เอาไม้แขวนไว้ว่าแต่สิบ่เข้าเนาะ เข้าอยู่ตัวละเนาะ ปลาซิว ปลาซิวกับปลาค่อกะ ว่าแต่สิบ่เข้าเนาะ เข้าอยู่ ผู้ดี อ่ะ ปลาค่อกะหมดเฒ่า คือเย็นเด้ โอ้ย คืออยู่ ป๊าด ตุ่มโยดเลยจ้า ปูเนาะ ปลาค่อกั้งปู อู้ ปูก็ได้ ปูก็ได้ ปลาค่อกั้งก็ได้เนาะ จุ่มโยดเลยจ้ะหลังนี่ โดดออก โดดออก เดี๋ยวนะ ออกมา ปูตัวงามเนาะ กันหลังต่อไปจ้า คือบ่ละเต่า คือเย็นแท้ เย็นจิลีเลยเนาะ เดี๋ยวเด้อ ตัวนี้เอาไหมขัดไว้เนาะ ป๊าด พี่น้อง ปลาซิวเนาะ ปลาค่อกั้ง สั่นใน สั่นในเถาะ เราบ่เห็น เห็นบ่ ปูได้ตัวหนึ่ง เป็นปลาค่อกั้งกับปลาซิวเนาะ มื้อนี้พาพ่อใหญ่แม่ใหญ่ลงห้วยลงฮ่องเด้อจ้า ไปลุ้นไปชมนำสาวนางเบิ่งจ้า ว่ามื้อนี้สาวนางสิหมานบ่จ้า ส่วนมากสิเป็นปูเนาะมื้อนี้เนาะ เป็นดีมกเลยครับ เป็นปู เป็นปลาค่อกั้งสาวนาง อันนี้เลี้ยวเห็นปูเลยเนาะ ลุ้นกันจ้าว่าสิได้จักโตจ้า ป๊าด ปูตัวงามขนาดจ้ะ สี่ตัวเลย มื้อนี้เป็นปูเนาะ ได้เป็นปูหลายมื้อ เดี๋ยวนะ ออกบ่ เป็นปูเป็นปลากั้ง ก็สิเอาใส่ถุงแยงจ้ะ เพราะว่าเอาใส่ติกน้ำเพิ่นสิโดดออกเนาะ หลังนี้ได้สี่โตจ้ะ มีแต่หน้ากาก ได้ลุ้น เห็นปลาค่อกั้งตัวหนึ่งกับปู น้ำใสก็สิเหลียวเห็น โอ้ย พี่น้อง คักเนาะเฒ่า ป๊าด มื้อนี้ถือว่าหมานอยู่เนาะ นี่เด้อ ปลาค่อกั้งเพิ่นสิเต้นออก ปู ออกจั่งใดล่ะเฒ่า ออกมา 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 ปูก็ได้ อุ้ย ออกบ่ได้เลยเฒ่า มันหนีบ เดี๋ยวเด้อ ตัวใหญ่เนาะ หน้ากากใหญ่ ตัวงามคักจ้ะพี่น้อง ป๊า ด โอ้ ลำโยดเลยครับ จุ่มโยด จุ่มโยดเลย ปู โอ้ ปูได้สามตัว งาม พอดีหมกเลย จุ่มโยดเลยจ้ะ คัก คุ้มค่าอยู่เนาะ มามื้อนี้เนาะ ปลาซิวตัวงามคัก กะปู จับใส่ถุงแยง จุ่มคือจมหนัก กะปู โอ้ ตัวใหญ่ งาม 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 กะปู กะปูคือเก่า ใช่ละ ออกยากแฮง เพิ่นตัวใหญ่เนาะ เพิ่นใหญ่กว่าปองออก ครับ ตุ่มโยดเลยโย ตุ่มโยดเลย ตุ่มโยดเลย เบิ่งบ่ เบิ่งบ่ เดี๋ยว เบิ่งบ่ ได้ปูสี่โต หาเนาะ สี่ ปลาค่อกั้ง เต็มติ๊กเลย ออกเลยเท้า ออกแล้ว ออกแล้ว หน้ากล้ามออกแล้ว อุ้ย ปลาค่อกั้งออก ปิด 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 ป๊าด หลังนี่โยดคือเก่าจ้ะ ตัวงามเนาะ เป็นปู ปูกับปลาค่อกั้งคือเก่า ครับ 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 ตุ่มขาดกะปูเล่น เต็มเลย กินซีรี คือบ่ละเท้า ปลาค่อกั้ง ปูนี่ หลังนี้ได้ปูตัวหนึ่ง เป็นปลาค่อกั้ง กุ้งกะตัวงามแฮง กุ้งกล้ามแดงเนาะ ตุ่มขาดบ่ ปลาเลยบ่สวย ปลาค่อกั้งตัวงามเนาะ ปลามันบ่เข้าตุ่มบ่ มันขาด ปูขาด ปูกัดบ่ เต็มกระติกน้ำเลยเนาะ อุ๊ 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 เบิ่ง เบิ่ง ระวัง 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 ตุ่มขาดบ่ กะปู คือเย็นสิหลีเลย ปลาค่อกั้ง หลังนี้ถืกปลาค่อกั้งเนาะ เย็น เย็นสิหลีเด้อ ปลาค่อกั้งตัวหนึ่ง ระวัง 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 ปูตัวนี้ตัวน้อยปล่อยเนาะ เย็นสิหลีแล้ว ป๊าด เอียนทั้งกะปูทั้งปลาซิว ตุ่มโยดเลย เป็นตัวบ่ใหญ่เนาะ เอาปูออกก่อนเนาะ จั่งเอาปลาไหลออกนำก้น เป็น อุ๊ย โอ้ ออกเลยเถาะ มันเต็มกระติกน้ำ เต็มเลยจ้ะพี่น้อง ค่อย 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 เต็มแล้ว สาแหน่เด้อจ้ะ ขอโทษขออภัยหลายๆ จ้ะ ปูเนาะ ย่านปลากั้งโดดออก เพิ่นเต็มติ๊กจ้ะ เดี๋ยวเด้อ เอาปูใส่แยงจ้ะ ออก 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 พ่อเฒ่า ออกไปเลยเฒ่า อยู่บ่น้อ ปลาซิว ปลาซิวกับกะปู กับอันนั้น กุ้ง กุ้งจานแดง สาวนางกะมันเป็นหลายอย่างเนาะ กะปูก็ได้ กุ้งก็ได้ ปลาค่อก้าง ปลาซิวจ้ะ มื้อนี้ถือว่ามันสุดๆ จ้ะ ก็พอได้กินได้อยากอยู่เนาะ บ่มีหยังบ่ มันสิดีอยู่เฒ่าเอ้ย เต็มเลย โอเค เฮ็ดจั่งใด มันเต็มเนาะจ้ะ ถ่ายให้แม่ใหญ่ พ่อใหญ่แม่ใหญ่เบิ่งบ่ได้จ้ะ เอาใส่ติ๊ก เพิ่นก็สิเต้นออก สาวนางก็สิเอาใส่แยงเลยจ้ะ เอาใส่นี่นะ เออ อุ้ย หนีบมือ เต็ม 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 ออกบ่ สองหลังสุดท้ายเนาะ ปู ตัวบ่ใหญ่ เต็มเลยจ้ะพี่น้อง มาทุ่งแยง หลังสุดท้ายจ้ะ อยู่บ่น้อ ปูอยู่เขา เป็นปูเงาะอยู่ หลังสุดท้ายจ้ะ มาลุ้นกันจ้ะ ป๊าด คักเลยเฒ่า หลังสุดท้าย มันอยู่นะ นี่แต่ปูไอ้ต่อยจ้ะพี่น้อง คักเนาะ หลังสุดท้ายมีแต่ปูตัวใหญ่ๆ ตัวงามๆ จ้ะ เต็มกระติกน้ำ เต็มแยงเนาะ มื้อนี้ถือว่ามันจ้ะ คุ้มค่าอยู่เนาะ จ้ะ ฮอดหลังสุดท้าย จ้า มาสรุปยอดได้ยอดหมานเนาะ ฮอดเวลาเดินทางกลับบ้านจ้ะ มื้อนี้สาวนางใส่ตุ่มลงห้วยลงฮ่องก็ถือว่าหมานจ้ะ ได้เป็นปูเนาะ ได้ถุงแยงหนึ่งจ้ะ ปู ปลาก็ได้กระติกหนึ่งเนาะ เต็มพอดีจ้ะ ปลาซิว ปลาค่อก้างจ้ะ ปลาค่อก้างก็สิอยู่ทางลุ่มเนาะ จ้ะ ถ้ามักคลิปนี้ก็ฝากอย่าลืมกดไลค์ กดแชร์ กดติดตามกับช่องเลาะป่ากับสาวนางนี่เด้อจ้ะ สุดท้ายนี้สาวนางก็ขออวยพรอวยชัยให้พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องที่เข้ามารับชมคลิปเลาะป่ากับสาวนาง ก็ขอให้มีแต่ความสุขความเจริญเนาะจ้า นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินล้าน กลับฮอดบ้านอย่าลืมเบิ่งคลิปเลาะป่ากับสาวนางเด้อจ้ะ สุดท้ายนี้สาวนางก็ขอกล่าวคำว่าสวัสดีค่ะ พ้อกันคลิปหน้าจ้า